บ้านมาบ่พอสองสามเส้น เห็นอารามบ่ทันอยู่ แต่กี้มีฮอดหลวงปู่มาจำศีลดอกอยู่นี่ แต่เดี๋ยวนี้เพิ่นหากหนี ซุมื้อนี้ก็เลยเป็นวัดฮ้าง บ่มีพระมาอาศัย ประชาชนบ่สนใจ วัดวาเลยฮ้าง แนวบ่พากันสร้างสิทำบุญหนุนส่ง บัดยามเพิ่นทังปรุง พากันลุกนึ่งข้าว จั่งหันเจ้าก็บ่ทัน คันเพิ่นเพลอยู่ตึงตึง ผัดเข้าป่าไปหาแล่น ผัดพาแฟนไปหาปลา วัดวาผัดลืมจ่อย บัดชวนกันกินก้อยควาย ตัวใดบีมันตรง ถือเหล้าขาวเหล้าขง ลงทรงแตกอยู่วื่นวื่น สามมื้อกะบ่เซา คันได้กินแล้วกะเว้า บักนั้นชั่วมึงละดี คันได้กินของฟรี เบิ่งปีบหูเทิงห้อง บัดเสียงกลองเสียงฆ้อง บ่หัวซาตาตอ หลวงพ่ออยู่บ่ได้ เพราะชาวบ้านบ่ซอยกัน บ้านสิดีว่านั้นต้องมีวัดมาเป็นใจ วัดสิดีบ่มีไผนอกจากชุมชาวบ้าน กินทานแล้วบำรุงไปนำแนว ขอดแน่นๆ แล้วค่อยแก้ หลายมื้อหากสิมา อธิบายส่ำนี้ คันดีชั่วลองตองดู อุปสัมโมเป็นคนเขียน ให้หินตอง หรือเอาไว้